ও বাচ্চাটা গলাত লাগছে। যদি লগে লগে বাচ্চারে পানি খাওয়ানি অইতো, বাচ্চা মনে বাঁচিল অনে। কথা বুঝছো নি? ইনো খালি প্রাইভেট স্কুলর দুষে লাভ নাই। বুঝছো নি কথা? ইগু এক স্কুলো অইছে, সারা স্কুল তুইলে অর না। আয়, আর পড়াইবার কাম নাই প্রাইভেট স্কুলো। আয়, দেখরায় নি? তো আর মানুষ বানাইবার কাম নাই প্রাইভেট স্কুলো। দেখো, ইবার সারা মানুষ মারি লাইতরা। কিতা অইছে রে? বুঝলাম না। তোর দে বেটা পাগলামি। কান তো কি ফুয়ায় গিয়া টাইন টাইন লিয়াস বকি বকি। তুই গেল স্কুলো, আর তুই গিয়া টাইন টাইন লিয়া রে। কিতা অইছে? ব্যাপার কিতা? চিল্লাস কি? কি গুলে মার করছে না কিতা? দাদা, ইখান জানো না? প্রাইভেট স্কুলো আমি আর না দাদা। সরকারি স্কুলো দিলাইমু তেবো। আমার হুরুতার জান বাঁচিবো। আমি আর বুঝছি না। মানষে হুরুতা প্রাইভেট স্কুলো দেইন, ইতা বালা শিক্ষিত, ইতা বালা পড়াশোনা করতা। প্রাইভেট স্কুলো পড়া বালা অয়। আর তুই বুঝে ইগুলি দিয়া টাইন টাইন লিয়া রে। কারণটা কিতা? ও ভাই, জানো না নি? ও ভাই, প্রাইভেট স্কুলো এখানো ও হুরুতা এগু নানি কিতা লাগিয়া মরি গেছে। ছাত্র গিয়ে কিতা খাইয়া খালি উল্টিছে, ফাল্টিছে নানি। এর বাদে ছাত্রয় ডাকিয়া গিয়া মাস্টর অকলরে কইতরা, চেয়ারর তলে পড়ছে। এর বাদে দেখছইন মাস্টর অকলে, দেখিয়া ও দৌড়াইয়া আইছইন, আইয়া তুলছইন, তুলিয়ালে দেখছইন মরি গেছে। আগে যুদি দেখতা নানি, তে মরলো না অনে। ও, অতার লাগিয়া ও তুই তোর ফুয়া লিয়া স্কুল থাকি। তুই ছাগল নানি বা কছাইন? হায় রে হায়। ইতা কই স্কুলে দিয়া যা। আমি না, আমি না দাদা। কি? আমি না, না রে বা দাদা। কি? আমি না। ইতা স্কুলে আমি আর পড়াইতাম না। উবা। ও ইনো কিতা সব দুষ প্রাইভেট মাস্টর অকলর নি? তা কার দুষ? মাস্টর অকলে যুদি খেয়াল করতা, তে তো ইগু মরে না। ও আউরি মাতিছে। সবর দুষ আছে। মাস্টররও দুষ আছে, আর গার্জিয়ানরও দুষ আছে। হ্যাঁ? মাস্টররও খেয়াল আছলো যে ইতা ছোট ছোট বাচ্চারা, ইতা ক্লাস 1, 2, 3, 4-র ছাত্র পড়াই দিতা। তারা সবসময় ইতা খেয়াল রাখতে লাগবো যে বাচ্চারা মাইর করেন নি, বাচ্চারা কুনু দুখ পান নি, ইতা খেয়াল রাখতে লাগে। তাইন যদি খেয়াল করছইন না, ইতা তো বেটি মানুষ নানি। বেটি মানুষ যখন দুগু এখানো খালি গপ করইন, তারা গপ লাগি গেছলা, খেয়াল করছইন না। খেয়াল করলে আগে, তুমি আগে আইলে এগুলো হয়, হসপিটাল লিয়া গেলা, হনো মরলো অনে, আর কিমান বাঁচলো অনে, কিমান মরলো অনে। আসলে মাত অইছে কি, সাবালা হায়াত নাই, হায়াত ফুরাই গেছে। বিশেষ করি মাত অইছে গিয়া, বাচ্চারারে চায় প্রাইভেট স্কুলো দেও, চায় সরকারি স্কুলো দেও, গার্জিয়ান তো অকলো সতর্ক অইতে লাগে। হ্যাঁ, আমি টেকা দিয়ার, কিতা সতর্ক আমি অইতাম? দম লও, দম ফালাইও না। তুমি টেকা দিলে ইলা করি, তুমি অখন টেকা দিয়া মাসে হয়তো আউরি দিলাইতায় নি। তুমার তানর গার্জিয়ান অকলর অউ সতর্ক অইতে লাগবো। ই যা ছোট ছোট বাচ্চা, ইতা যখন স্কুলো যাইবা, ই সময় খেয়াল করা লাগবো কুন জিনিস দিলে অতায় খাইয়া অসুবিধা অইতো না। ইতার লগে পানি দেওয়া লাগবো। অউ জিনিসটা, যে জিনিস খাবার বারা দেখা যাইবো, তারা গলাত লাগতো নায়, তারা ই জিনিস খাইয়া কুনু অসুবিধা অইতো নায়, অলা জিনিস তার লগে দিতে লাগবো। এমন একটা জিনিস তার লগে দিতে, যে জিনিস খাইয়া গলাত লাগি যাইবো। নিশ্চয়ই বাচ্চাটা কিতা শুকনা কিতা খাইছে, শুকনা কি একটা জিনিস খাইছে, পানি আছিল না, গতিকে ইটা গলাত লাগি গেছে গিয়া বাচ্চা, লগে লগে বাচ্চা পানি পাইছে না, বুঝছো নি কথা? অউ যদি বাচ্চার বেগো পানি থাকতো, তার লগে পানি খাইয়া বাচ্চাটা ভালা অইগেলো। তো তুমি সতর্ক অইতায়, যাইবার সময় অগুরে টিফিন দিতায়, এক্সট্রা কুনু মিঠাই সিঠাই বেচতায় না। একটা মিঠাই আছে জানি, খাবার বাদে মুখো পানি ফুকাইলায়, ইলা কুনু মিঠাই দিতায় না, এগুলো টিফিন দিলাইতায়, লগে পানি দিতায়। আর কইতায়, "বাবা, তুমি অউ টিফিন খাইয়া খাইয়া পানি খাইও।" গার্জিয়ান অকলর কিছু গাফলতি আছে তুমার, বুঝছো নি কথা? খুব খেয়াল রাখতে লাগবো গার্জিয়ান অকলে, ইতা বাচ্চা স্কুলো দিবার সময়। ইতারে পানি খেয়াল করতে লাগবো এবং শুকনা কুনু জিনিস দিতায় না ইতারে। যেগু খাইয়া গলাত লাগি যাইতো, অউ বাচ্চাটা গলাত লাগছে, যদি লগে লগে বাচ্চারে পানি খাওয়ানি অইতো, বাচ্চা মনে বাঁচিল অনে। কথা বুঝছো নি? ইনো খালি প্রাইভেট স্কুলর দুষে লাভ নাই, বুঝছো নি কথা? ইগু এক স্কুলো অইছে, সারা স্কুল তুইলে অর না। গতিকে আমরা বাচ্চারা স্কুলো দিবার সময় আমরা খুব খেয়াল করি দিতাম, সবসময় তারে পানি উনি রেডি করি দিতাম, আর অলা জিনিস দিতাম যে জিনিস খাইয়া গলাত লাগতো না, বুঝছো নি? যাও গি, দিয়াও গি যাও, হ্যাঁ? না, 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 না। হ্যাঁ? না, না। মাইলিছ, খুব ডরাইছ। কিতা দুষ তার? আমরা গার্জিয়ান অকলর কিছু সতর্ক অওয়া লাগবো যে বাচ্চারা স্কুলো যাইবার সময় এর অলা বাটে দিতাম, আর এই যে দিতাম, যে সব পানি দিতাম, সবটা কইয়া দিতাম। আর কাম নাই প্রাইভেট স্কুলো, সরকারি স্কুলো পড়বায়। ই বেটা জ্ঞান দিতা বুড়ার বুড়া, বুঝবায় তো নি? চলো, ভাই আও। আর কাম নাই তুমারে প্রাইভেট স্কুলো দিবার, সরকারি, যাও বাবা, যাও, ঘরো যাও, যাও, ঘরো যাও। মাতি যা, আনো রে। অতুর কান ছুটলে। ও ন, রাস্তার অনো আমার ফুয়াগু দিছলাম স্কুলো। আর প্রাইভেট স্কুলো? ওই, ওই। ইটা নি মরি যায়। ওটা কে কইছে মরি গেছে? ও বেটা, তুমার অউ যেন বাতি যাও, বাড়ির ওগু, ও অখন পাইয়া আইছি। তার ফুয়া স্কুলো লিয়ার। করি নইতো না, ইটা মরি যাইবা বুঝি, খানা বুঝি কি, কোন স্কুলো বুঝি কি গলাত লাগি মরি গেছে। আউরে, ইতা মাত রে বা, আরে, এখন প্রাইভেট স্কুলো দিলে মরি যায়নি। ওটা মাতে কে কইলো ইতা তুমারে ইতা? ও ফুয়া কইলো আরি, মোবাইলো দেখাইলো। মোবাইলো যে অবস্থায় দেখলাম আরি। আসলে ইনো সারা দুষ আছে, উভয় দুষ আছে। গার্জিয়ানরও দুষ আছে, মাস্টররও দুষ আছে, আমি কইছি, বুঝছো নি? কইতা বাদ দে। ইনো হউরতে কিতা খাইছে, গলাত লাগি গেছে। লাগিয়া তো মানে পানি পাইছে না খাইতো, মরি গেছে। ও মাস্টর অকলরও দুষ আরি, এরা তো খেয়াল করছে না, দেখছে না, ছাত্র ডাকতে ডাকতে দেখছি আরি। ও হুনছইন, হুনে তুলিয়া ডাক্তার নিবার আগে মরি গেছে। ওই, আসলে গলাত লাগি মরি গেছে। ওই, ইটা গার্জিয়ান অকলর তুমার কিছু জি অইতে লাগবো, সতর্ক অইতে লাগবো। ইতারে পানি সানি দিয়া দেওয়া লাগবো, টিফিন দেওয়া লাগবো, কিলা খাইতা কইয়া দেওয়া লাগবো, ইতা হুরু হুরু অইতে নানি। খেয়াল রাখা লাগবো। মাস্টর অকলে খেয়াল রাখা লাগে। গতিকে জানি না, দেওয়া বাদ দিবা, ইলা কিছু নাই। আনা যার নি? ওই, ওই, আনা যাইয়া। ইগু আরো আমি আলুই আইছে। ইটা আউরি মাত, ইটা কুচ্ছু অইতো না, ইটা কুচ্ছু অইতো না। এগু হায়াত ফুরাইছে, মরছে রে ভাই। না, কিছু খেয়াল আছে, কিছু ম্যাডাম অকলর ভুল আছে। ম্যাডাম অকলর ভুল, তিনবার দিয়া এক ছাত্র গিয়া কর, ম্যাডামে খেয়াল করছইন না। ও দেখছইন। তে তো আমরা সব প্রাইভেট স্কুল ওলা কওয়া লাগবো। ও তো না, সব ওলা কওয়া লাগবো। না, আমার ফুয়া দেখানো, আমি কইছি। কওয়া লাগলে যদি তুই, আর তুমি সতর্ক অইও। ওই, সতর্ক। আমি এখন আর বোতল না, এখন প্লাসও দেই পানি। ওই, ইগুরে আর কিছু দিও না, এই যাবো করে মিঠাই উঠাই দিও না। না, মিঠাই দিই না, কিছু দিই না। হুরুতা তো, খাই গাত লাগি দিব। ওই, ঠিক আছে, ঠিক আছে। আই, হ্যাঁ? ঠিক আছে। একটা রে বা, হায় রে হায়, দেখো। আও, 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 লাগি গেছে। 2000 টেকার খরচ লইলে তিনটা ডালির বস্তা ফ্রি। খেসি দিদায়, জলদি জলদি আও। ইলা সুবর্ণ সুযোগ আর পাইতায় না। আয়ো, আয়ো, ফটাফট আয়ো, ফটাফট আয়ো। 2000 টেকার খরচ লও, তিনটা ডালির বস্তা ফ্রি লইয়া যাও। এখন খামো গিয়া, পাইমু নি বেটারে? পাইতায় না কেনে, পাইমু। এ, উবা, উবা। ই কিতা চিল্লায়? এই হুনি, হুনি, হুনি। কিতা চিল্লায় বে? কিতা ডালির বস্তা দুইটা ফ্রি? দমলো হুনিলে। তিনটা ডালির বস্তা ফ্রি লইয়া যাও। কিতা খালি ফ্রি ফ্রি কর না নি? হ্যাঁ। দিয়াও চাই, একবার যাই। কিতা মানে ফ্রি দেন না নি? ওই, ওই, কিতা কথা চিল্লায়। আয়োকা, আয়োকা, জলদি জলদি আয়োকা। 2000 টেকার খরচ লইন, তিনটা ডালির বস্তা ফ্রি। 2000 টেকার খরচ লইন, তিনটা ডালির বস্তা ফ্রি। ও দেখউক্কা, লেখা আছে। 2000 টেকার খরচ লইন, তিনটা ডালির বস্তা ফ্রি। 2000 টেকার খরচ কিনলে তিনটা ডালির বস্তা ফ্রি। হাছা নি? ও। ওই, ওই, মারিচ্ছে, মারিচ্ছে। 2000 টেকা খরচ লইলে। ও, লেখা তো? ও, তিনটা ডালির বস্তা ফ্রি। ফ্রি নি? ও। তে 2000 টেকা খরচ লইলে না নি? তে ডালির বস্তা অইবো গি তিনটা, তিনটা দিয়া বেশি দিবা কেন? ও। একটা 2000 টেকা ডালির বস্তা বিকবো। তে তুমি ইটা হাছাও নিছে কে ইবা? ও দাদা, ও যদি হলো আমরা 2000 টেকা খরচ লই, তে ডালির বস্তা তিনটা ফ্রি নি? ও তো লেখা আছে, ইনো কুনু সন্দেহ নাই। 2000 টেকা খরচ লইন, তিনটা ডালির বস্তা ফ্রি লইয়া যায়। লইতাম, তোমার টেকা আছে নি? আমার টাইন 2000 ফুরতো না, থুড়া কম আছে। আচ্ছা, কাম কর, দুগে শরিকে লইলে। তোর কত আছে কইলে? আমার টাইন 1500 আছে। তো 2000 ফুরতে লাগে না নি, মনে করো 500। 500। 500 আমি দিলাম, দুগে আধা করি নিমু, চল লইলে। তে ইনো মাত আছে, আধা আধি অইতো না। চাইর বাট করমু। করিয়া এক বাট তুমি নিবা, তিন বাট আমি নিমু। আমি তো বাদে 500 দিলাই। না, না, ইলা অইতো না। এখন আমি যদি তোরে 500 দেই, তো তুই তো নিতে পারতি না একলা। আমি ব্যবস্থা করিয়া নিমু, কিন্তু তোমার নু কম রে পয়সা। আচ্ছা, তখন আবার শরিক থাকি। না, না, অইতো না। অইলে লো, অইলে লো। তো 500 টেকা ভাই গিয়া দিলাম তো। না, না, অইলে ও তিন বাট করিয়া, মানে তিন বাট আমি নিমু আর তুমি এক বাট। দেও মানিলা? না, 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 আমি অন্য তোর কিন্তু অইতো নায় তো। না, আমি অন্য বাদে খরচ করি আনমু। আমি আমার গিয়া মিলাইয়া লইয়া আই। ইয়া আল্লাহ, এগুলো আর কি? ও তো বাদে বাট পাইতাম, 500 টেকার বাট। আরে ভাই, আয়, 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 আয়। অইবো, অইবো, অইবো। এক বাট দিমু কইয়া। অইবো, অইবো, ও। জি, ওই দাদা, আমরা খরচ দিই কোথায়? 2000 টেকা ডালির বস্তা ফ্রি তো? ও, তিনটা ফ্রি পাইবা। আচ্ছা। খান রে বাবা আছে। জলদি আও, জলদি আও। জলদি। ওটা টান টান দে খরচ দেও। 2000 টেকা খরচ দেও। আও, আও, আও। জলদি, আও, আও। আইও, আইও, আইও। আপনারা চিন্তা ভাবনা করবা না, আই যাউক্কা, 2000 টেকার খরচ লইলে তিনটা ডালির বস্তা ফ্রি। আইছে, দাদা লই লিছি, খরচ লই লিছি। এ আল্লাহ, এ আল্লাহ, এ আল্লাহ। যা হেরান, ও তো। দাদা, টেকা দিল, টেকা দিল, টেকা দিল। দিল, দেওয়া আমি গুনি দেই। না, গোনা লাগতো না, আছে, আছে, আছে। ওই যে গোনা লাগতো না, দেও। 2000 টেকা। দাদা, আমরা জো দেই না রে। আমি লই। না, আমি লইমু। হ্যাঁ, আমি লই। না, আমি লইমু। আচ্ছা, তো এবার হুন। তে আমি ডালির বস্তা কোন দিবি? আচ্ছা, দাদা, ডালির বস্তা দেই। ডালির বস্তা লইয়া। বাবা, লিও, বাবা, লিও, লিও। লিও, লিও, ও, লিও। আগুয়াইবে। ওই তো, ওই আনতে পারতা, তুই উবা, উবা, উবা। ওই না, ওই না। কি? কিতা, কিতা রে ও? ওই না। বাবা। বস্তা নেও না, ডালির বস্তা তিনটা ফ্রি। ইগুন কি? ইতা কি রে, ওইটা ডালির বস্তা, ইতা আমি কিতা করতাম? এ তোমার কিতা কওয়া অইছে? আপনারা কইলা 2000 টেকা খরচ করলে তিনটা ডালির বস্তা ফ্রি। ও তো ডালির বস্তা দেওয়া অইছে তো। ঠিক আছে তো। এক, দুই, তিন, অইছে নি তিনটা? ডালির বস্তা তিনটা ফ্রি। ইতা কিয় নিতাম রে? ও লেখা দেখো, পড়ো, ন পড়ো। ডাইল খাওয়া, তুমি ডাইল থাকতো না নি? ইনো লেখা 2000 টেকার খরচ করলে তিনটা ডালির বস্তা ফ্রি। বস্তা, ডালির বস্তা তিনটা ফ্রি। পড়ো না ভালা করি। তুমি তো পড়াইলায়, তোমার ভাতিজারে না খে তোমার। ধরো। না, বস্তা কি? ইগু ডাইল খানো, ডাইল, ডাইল। ডাইলর বস্তা কওয়া অইছে ইনো, ডাইলর বস্তা। কওয়া অইছে ইনো, লেখা আছে ইনো কিতা? মুখর মাত না। অনো লেখা আছে। না, না, রে বউ। কিতা মাতো রে বউ? তুমি আমরা কইছো, ও তো 2000 টেকা খরচ অইলে তিনটা ডালির বস্তা ফ্রি। ইগুনি খালি বস্তা কি? ডাইল দেও না কিন্তু। কিতা লেখা? 2000 টেকার খরচ করলে তিনটা ডালির বস্তা ফ্রি। ও তো অইছে, ডাইল খানো, ডাইল খানো। ডালির বস্তা তো। ইনো ডাইল কি? ডালির বস্তা। এ তো অনো খালি বস্তা লেখতায় না দেবো। কিতা খালি বস্তা? না, খালি কইতা না নি, অনো খালি কইতা না নি, ইনো ডালির বস্তা লেখা তো, ডালির বস্তা দিতাম। তোমার তো অন্যতার বস্তা না রে বা, দাদা। খালি বস্তা কইতা তো। ডাইলর ফটো লাগাইলে আছে নি না নাই, দেখো না। কিতা দাদা, দাদা, হুনো, হুনো। তুমি তো বস্তা নেও, আমার টেকা দিলা রে বা। তোমার খরচ নেও, আনতাম না। আর যে দাম করছো। লইয়া যাও, অন্তে লইয়া যাও, হরো, না রে বা, তোমার তুমি অনো খালি লেখো। না, না, ও তো ঠিক আছে, তুমি তাইন লইয়া যাও, ভাই, অন্য আমরা টেকা দিলা রে বা, খরচ নেও। টেকা ঘুরাই দেওয়ার সিস্টেম নাই। ইনো লেখা আছে, আপনারা পর্দা সুন্দর মানুষ আনি দেখাও। না, তে তুমি এখন আধা নিবায় গিয়া। হ্যাঁ? এখন আধা নিবায় গিয়া। আমি আধা না রে বা, মোর চাইর বাট এক বাট বালা। না, না, আধা নিবায়। না, না, আমি না, আমি না। আমার তো গেলে যদি যায়, 500 টেকা যার। হায় রে হায়, লো, লো। ও ভাই গিয়া মিলাইও। কে কয় বাট নিতায়, ও ভাই গিয়া মিলাইবা। লো, লো, লো। ও খালি বস্তা তিনটা দেও। ও, আমি লইয়া ডালির বস্তা। দেখিয়া হারলেও পাগল অই যাও রে, এরে, বস্তা। হুন, মোর তো 500 টেকা দিলে দেওয়া লাগতো না। তুই তো মোর চাইর বাট এক বাট দিলে, আর তুই লস অইবো। আমি আর কিতা করবে? ডালির বস্তা তুই নিস। না, এখন আধা আধি নিবা। না, আমি আধা না, আধা না। না, তে দেখিয়া পাগল অই গেলা রে বো। আন্দাজি খালি বস্তা ওখান কইলা, জিগাইলা না, আমি তো বুঝছি নি, বেটা কইছে, তে কইছে তো 2000 টেকা খরচ করলে, ও তিনটা ডালির বস্তা ফ্রি, এখন আমি ওটা দেখে লইছি। এখন সারা আমি ইটা দি কিতা করতাম? তে আমি কিতা করতাম? আমার এই 500 টেকার বাট দিলে, আমার তো আর টেকাও নাই রে, না, আধা আধি নিবা। না, আমি আধা না, আধা না। না, না, আধা আধি। আয় রে বাস, আর কিতা করবা আর, বুঝছো নি? সারা পথ এখন আমি বুঝাই নিতাম নি। কি? ইনো তোর তিন বাট, আর আমার এক বাট, গতিকে তুমি বেশ নিতে রে বা। এখন বুয়া তো বাট আছে নি? তে? তে আগে কইলাই না রে। তে তুমি আগে কইলে চাইর বাট এক বাট। না, না, এখন আয়, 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 আমার 500 টেকা, 500 টেকা, 500 টেকা। আমি 500 টেকা অইলে কিতা অইছে? এখন সারা বুঝা আমি বইয়া নিতাম। আও, আও, লগে আও, লগে আও, লগে আয়। হায় রে হায়, এমন এক বাস দিলে রে মাজন। আমরা মনে করছি, এমন অইছে না, আস্তা ডালির বস্তা দিবি। এখন খালি বস্তা কোন দিকে, এখন কিতা করতাম বস্তা? ওগুন নেই, আয়, ওগুন দিন নিবে কি? আয়। এখন আমার হকলতা এখন অই গেছে। হায় রে হায়। দেখছো নি? কত তারা মানে লোভ লইয়া ঘুরিতরা। হ্যাঁ? আরে, একটা ডালির বস্তা হোলসেল লওয়া পড়ে আমরা প্রায় 2300 টেকা। তিনটার দাম কত? তিন দুগুণা ছয়, 6900 টেকা। ইটা তো মানে হুনিয়া পাগল, খালি লোভ, লালচ। মানে কত সময় খালি মানে ইয়ে করতা। খেসি দিতা মনে করছো। এখন হুনো, কাস্টমার আরো আইবা, ইগুনতে তো তারার ভিতরে এক চিন্তা মাইবো, আমরা ঠক খাইছি, তে আরো কয়গু ঠক খাউক ওলা, ইটা কইতা না মানষরে ঠক খাইছইন করি, কারণ আরিলে বাপরেও কইন না। তুমি রেডি থাকো। মাল কমাই কমাই রেট বাড়াই বাড়াই দিও। আইও, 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 2000 টেকার খরচ করলে তিনটা ডালির বস্তা ফ্রি। ইটা সুযোগ পাইতা না, 2000 টেকার খরচ করলে তিনটা ডালির বস্তা ফ্রি। টনটনি লও, টনটনি লও। ও। 2000 টেকার খরচ করলে তিনটা ডালির বস্তা ফ্রি পাইবা লগে। ইটা হাছা কইতায় নি? 2000 টেকার খরচ লইলে তিনটা ডালির বস্তা ফ্রি। ইটা হাছা কইতায় নি? লেখা, ইনো হাছা কিতা ইনো মুখে মাতিয়ার নি, যেন বদলাই দিতাম। কাগজ বদলাইতাম পারমু নি? দেও, আমার খরচ দেও। দেও, দেও, তানে দেও, তানে দেও। বুঝো, পড়িয়া লো, বাদে বেড়া করবায়। বালা করি দেখো। না, ইনো বেড়া নাই। দেও, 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 দেও। ইটা শিয়ান মানুষ। তিনটা ডাইলর বস্তা। ওই, ওই, যাও, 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 যাও। কাস্টমার আরো আইতরা। খালি 2000 টেকার খরচর লগে তিনটা ডালির বস্তা ফ্রি। শেষ অয় না নি? আরো কাস্টমার আইতরা, ফটাফট দেও। 2000 টেকার খরচর লগে তিনটা ডালির বস্তা ফ্রি। আমার টেকা লই লাও, আর আমি ঠেলা এখান চাইয়া লই আই, হ্যাঁ? ঠেলা দি কিতা করতায়? ডাইলর বস্তা এগু নিমু কিলা, তিনটা ডাইলর বস্তার কার্টুন। ঠেলা লাগতো না, ঠেলা লাগতো না। ডাইলর বস্তা তিনোটা দিলাও তানরে। ওই, আনে, পারবা, এক লগে পারবা, এক লগে পারবা। ইটা সুযোগ আর পাইতায় না, 2000 টেকার খরচর লগে তিনটা ডালির বস্তা ফ্রি। ও ভাই, দেও, ভাই, দেও, তানরে দেখাইয়া দেও, দেখাইয়া দেও, বাস কাস্টমাররে দেখাই দিও, ও নেও তোমার একটা, ও নেও দুইটা, ও নেও তিনটা, ও তোমার তিনোটা ডালির বস্তা, ও দেখো ডালির ফটো উঠো, এই দাও। ডাইলর বস্তা তিনটা দিন। ও তো ঠিক আছে, 2000 টেকার খরচর লগে তিনটা ডালির বস্তা ফ্রি। ও তো ডালির বস্তা, বস্তা পাইছো তো। দেও। তে ডাইল কানো, ইনো তো খালি বস্তা দেখি। ইনো ডালির মাত নাই তো, বস্তা পাইতায়, বস্তা, ডালির বস্তা ফ্রি। বস্তা ওগুন উঠাই দেও। 2000 টেকার খরচ লইলাম রে বাবা। ঠিক আছে, ইটা পড়িয়া বনো দেখো, ইনো আমি আমার মুখর মাত না। এখন আমি খালি বস্তা নিতাম কেনে রে দাদা, বুঝছো নি? তুমি আমার ডাইল দেও না, তুমি লেখলায় তিনটা ডাইলর বস্তা ফ্রি, আমার তো ডাইল থাকতো না নি বস্তা। আচ্ছা, আচ্ছা। বস্তা ফ্রি, ডাইল 1 কেজির দাম কত? 80 টেকা। 2300 টেকা ডাইলর বস্তা। তুমি 2000 টেকার খরচ নিয়া 7000 টেকার ডাইল লইয়া বাড়ি যাইতায় কিনি? ওটা চিন্তাধারা করিয়া খরচত লাগছো নি? তুমি ওলা লেখতায় আছিন, তিনটা খালি বস্তা ফ্রি। ইনো তুমি লেখলায় ইনো তিনটা ডাইলর ইটা তো তোমার বুঝতায়, তোমার মাথা তাড়াইতায়, তিনটা ডালির বস্তা ফ্রি। তোমার আকল কাণ্ড জ্ঞান নাই নি? ডালির বস্তা 2300 টেকা, তুমি 2000 টেকা দি 7000 টেকার ডাইল লইয়া যাইতায় কিনি? লও, ওখান তো তুলিয়া দেও। না রে দাদা, আমার টেকা দেও না, খরচ অইবো 200 টেকার, আর তিনটা ডাইলর ও তো। যাও, যাও, ইনো লেখা আছে, লইয়া যাও, লইয়া যাও, কান্দো লও, কান্দো লও, কান্দো লও, কান্দো লও, কান্দো লও, কান্দো লও। যাও, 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 যাও। অনো বও, অনো বও, অনো বও। সাবাস। ঠিক আছে, ও বলা, বুদ্ধি করি চলবায়। আই যাও, আই যাও, 2000 টেকার খরচর লগে তিনটা ডালির বস্তা ফ্রি। দাদা, এখন তুমি বুদ্ধি বালা করছো। দোকানো চুরির মানে বিকি আসো না। এখন তো মানে খুব সেই ধরে। ও, এখন সবটা চলের, তুমি সবটা, ও বলা হুনো, সবটা মিলাইয়া মিলাইয়া দিও। 2000 টেকার খরচ, সবটা, আর তেল, ইমুয়া কুশি গু দিও না। বুঝছো নি? হ্যাঁ। হগু দিও, হগু। এ দাদা, এখন তো সেল তো ভালা অই গেছে। হয়। তে তুমি আমারে বিকালে টেকা 2000 দিও, ইমার সাথে আমার টেকা, কুনু টেকা দিছো না আমারে। ই টেকার চিন্তা করিস না, টেকা দিমু, দিমু। ডাক দে, ডাক দে। কাইলে কো 2000 টেকার খরচর লগে। 2000 টেকা, তিনটা ডালি বস্তা ফ্রি। আইও, আইও। এক কাম করিস, ও বিয়ালি বেলা, ও বাটি লাইস, বাটি 500 টেকা মনে দিলাইস। 500 টেকা দিলাম, না এরে, 500 গু টেকা আমার আয়, 500 টেকা, আগে মানছত না। আসসালামু আলাইকুম স্যার। ওইটা কিতা ঘটনা? ও চাচা, দোকানো বেটায় দেখলাম পোস্টার লাগাইলো যে 2000 টেকার খরচ করলে তিনটা ডাইলর বস্তা ফ্রি। গিয়া খরচ করলাম 2000 টেকার, এখন বেটায় দেয় খালি বস্তা। মাতিলাম, বেটায় দেখা যায় মারবো আর কুদাইয়া দিছে। ও লইয়া আইন বস্তু। লইয়া আর কিতা করবো? খালি আমরা আতারাইছি না, আরো আরাইছইন মানষে। এরে, ইগু মালিক ইগু নানি, খুব অফিস। ইগুর জীবনে বিক্রি অয় না দোকানো, বুঝছো নি? বিক্রি সিক্রি খুব কম অয়। আমরা তার দোকানো যাই না। আর বিক্রি কম অওয়ার কারণে এরা বুদ্ধি বানাইছে নানি। আমরাও গেছি গিয়া। পয়লা কি সুন্দর শুনো না। মাত মাতিলো। ও, গিয়া নানি, আমরা তো 2000 টেকা করছিল, তিনটা ডালি বস্তা ফ্রি। ও, তো লইছি 2000 টেকা করছে, আমার টেকা নাই রে, তালি নালি দিয়া লইছি। বাদে কথা খালি বস্তা দিয়ে, আমরা বস্তা তিনটা লিয়া বাইত গেছি, করবায় কিছু। আমি তো পয়লা দেখছি আমি ওই আর বারিশাত বাক্কা কয়দিন কোন ডাইল অই গেছে খাইমু। এমনে বাটে কইছি আই নানি। তিনটা ডালির বস্তা ফ্রি। তিনটা ডালির বস্তা ফ্রি, লেখিয়ার আছে তো। ও, তে মোর মনে হয় নি, বারিশা খিচুড়ি খিচুড়ি বানাই খাইমু, বড়া, ওই। ডালির বড়া বানাই খাইমু। এখন তুমি যে বস্তা। দেখিয়া পাগল অই গেছো, আমার 1500 গু টেকা গেল। দূর বেটা, ডালির বস্তা, আমার মনে হয় বড়া উড়া বানাই খাইমু নি, তুমি একবার দিন আইছে। দিছে, আমার ওখানে বাজে রানি। ও, বাড়ি যাইয়া। আর যাও করবা কিতা, লুক বসলাই। তুমি যেন দুইজনে লইছো নাকি? ওই। না, মুই চাইর বাট, এক বাট, হে তিন বাট। কি আর আধা আধি দিবা রে বা? বাতি চা দুধ লইছো। তুমি যেন দুইজনে 2000 টেকা, আমারে একলা 2000 টেকা বাকি। আর যাও করবা, বস্তা কিন্তু আমার লাগবো। খাতা উসলে করবা। তোলা দিয়া ঘুমাইও। দিছে বালা করি বাস। আর আইছে। আর বাদ দেওয়াইতা, হ্যাঁ?